రంగారెడ్డి జిల్లా కడ్తాల్కు చెందిన మాజీ జడ్పీటీసీ గిరిజన నాయకుడు దశరథ్ నాయక్ స్థాపించిన రాధాకృష్ణ చారిటబుల్ ట్రస్ట్ పేదలకు అండగా నిలుస్తోంది. కులమతాలకు అతీతంగా నిరుపేద ఆడబిడ్డల వివాహాలకు ఆర్థిక సాయం, పట్టుచీరలు అందించడంతో పాటు అనారోగ్యంతో మృతి చెందిన కుటుంబాలకు సాయం, నిరుపేదలకు నిత్యాన్నదానం చేస్తూ ఈ ట్రస్ట్ సేవలు అందిస్తోంది. 2020 నుంచి రాధాకృష్ణ మెమోరియల్ ట్రస్ట్ వందలాది మందికి కడుపు నింపుతోంది. ముద్గున్ గ్రామంలో నిరుపేద మహిళకు 10 లక్షలతో ఇంటి నిర్మాణం చేయించి అప్పటి మంత్రి హరీష్ రావు చేతుల మీదుగా గృహప్రవేశం చేయించిచ్చారు. కరోనా కష్టకాలంలో కడ్తాల్లోని తండాల గ్రామాల్లో కరోనా కిట్లు, నిత్యావసర సరుకులు, టాక్సీ, ఆటో, లారీ డ్రైవర్లకు కుటుంబాలకు లక్షల్లో ఖర్చు చేసి వారి కుటుంబాలకు ఆదుకున్నట్లు దశరథ నాయక్ తెలిపారు. దశరథ నాయక్ సేవలను స్థానికులు కొనియాడుతున్నారు.